승객 여러분, 쾌적하고 편안한 도시철도 이용을 위하여 역 구매와 전동차 내에서 허가 없이 종교 활동이나 물품을 판매하는 행위는 금지되어 있습니다. 올바른 도시철도 이용이나 주선 및 기초질서 확립을 협조하여 주시기 바랍니다. 이번 역은 부산역. 내리실 문은 오른쪽. Next stop is 부산. The doors are on the right. 이 역은 승강장과 열차 사이가 넓습니다. 내리실 때 조심하시기 바랍니다. Please watch your step.